ကျွန်တော်တို့ဒီနေ့မှာဒီအထူးကြီး AI နဲ့မှာဆွေးနွေးရတဲ့ graphic design တွေလည်းကျွန်တော်တို့ပေါ့ပေါ့နဲ့လိုက်ဆွေးမယ်လားကျွန်တော်ဒီနေ့ဆွေးပြောင်းသွားတယ်မှာလေရေခဲမုတ်ရောင်းတဲ့တုံးလေးတွေဒီပုံလေးကိုကျွန်တော်ပြန်ဆွေးပြောင်းမယ်နော်ဒါကကျွန်တော်ဆွေးထားပြီးတော့ပုံဒီပုံကိုကျွန်တော်ပြန်ဆွေးပြောင်းမယ်โอเคကျွန်တော်ဒီထဲမှာပဲဆွေးပြလိုက်မယ်โอเค background အရင်ချိန်ထားလိုက်မယ်ကျွန်တော်ချိန်ထားလိုက်ပြီโอเคပြီးတော့ရင်ဒီ tool ဒီ shape လေးကိုတော့မနော်ပြောရရင်ဒီကောင် rotate လုပ်လိုက်မယ် format လေးမှာရှိတယ် okay format လေးမှာ ဒီကောင်လိုသလိုချင်းချင်းနေဆိုရင်တော့ဒီမှာအဝါရောင်တိတိလေးနဲ့ရှိတယ်အဲဒီကောင်လေးဆွဲလိုက်တော့ဒါဆိုကိုလိုသလိုချင်းလို့ရအောင်နော် okay ကြာကျွန်တော်တော့ကျွန်တော်လိုရတော့ကျွန်တော်စေချက်ချင်းထားမယ်ပြီးတော့ရင်ဒီကောင်ပဲ control D လောက်လာမယ်เนาะ control D လောက်ပြော copy ခုလိုက်မယ်ပြီးပါရင်ဒီကောင်လေးဒီမှာအောင်းနေနေချလိုက် okay ဒါလည်းပြီးပါဒီကောင်အပေါ်ခဏတင်ထားလိုက်မယ်เนาะအဲ့တော့ဒီကောင်ကာလာရင်ပြီးမယ်ဒီမှာ no outline no outline ပြီးတော့လိုက် no outline ပြီးတော့ကာလာကကျွန်တော်ဒီမှာအရောင်ကြီးရွှေ့ထားပေါ်ရင်เนาะကျွန်တော်ယူရတဲ့အယောင်ပဲထည့်လိုက်တော့မယ်။မင်းယူရတော့ဒီအယောင်လေးပို့ပြတော့ကိုစိတ်ကြိုက်ပြန်ထည့်အောင်။ Okay ကျွန်တော်ဒီအယောင်ယူလိုက်မယ်နော်။အဲဒီအယောင်လိုချင်တယ်ဆိုရင်ဒီမှာနော်မောကာလာ။မောကာလာထဲမှာဒီမှာဒီကာလာကိုအတိုင်းရိုက်လိုက်လို့ရှိရင်ဒီအယောင်ရလာလိမ့်မယ်နော်။ဒီမှာအနီဆို84အစိမ်က220အပြားက220ဒါ RGB ကာလာပါနော်။โอเค RGB ก็ละดิกระนั้นได้ยัดให้ละเลยจริงๆเนี่ยละโอเคเดี๋ยวเดี๋ยวก่อนขึ้นมาဖြတ်ละเนาะเนาะปีมาคอมเปลี่ยนกูเลยอ่ะโอเคพี่ก็เลยเช่นเดิมไลน์ဆိုတဲ့ shape လေးတော့မှာเนาဒီ format မှာ no outline မှာဒီကောင်ကိုအဖြူအောင်ပြလိုက်မယ်။ပြတော့လို့ရှိရင်ဒီမှာ weight မှာကဒီကောင်နည်းနည်းလေးပြချလိုက်မယ်။ Okay ပြတော့ရင်ဒီကောင်ကို control D နဲ့ copy ကိုလိုက်မယ်နော်။ Okay ခုနတိုင်းမှာ weight မှာဒီကောင်နည်းနည်းလေး show ပြလိုက်မယ်။ဒီနောက်ခုလုံး group လောက်လိုက်မယ်နော် okay group လောက်လို့ကျွန်တော်ဒီကောင်အောက်ချလိုက်မယ် control D နဲ့ copy ပြန်ကူးမယ်ပုံနဲ့နဲ့တင်မယ okay ပြီးတော့ပြီးတော့ရင်ခုနောက်ကောင်ကို copy ခံခုလိုက်မယ်ခုပြီးတော့ပြန်ထည့်လိုက်မယ်နော်ပြီးပါရင်ဒီကောင်တတိလေးလုပ်လိုက်မယ် okay ပြီးတော့လို့ရှိရင်ဒီကောင်ဒီမှာအယောင်လေးပြီးမိတ်လိုက်မယ် color ကအမဲပေးလိုက်မယ်နော်ဒါအမဲကokay ပြီးရင်ဒီကောင်ကိုပဲနောက်ကောင် copy ထည့်ခုမယ်
ဒီကောင်ဆိုရင်ရှစ်လေးရှစ်ကိုဖိပြီးတော့ဆွဲအဲ့ဒါဆိုပိုရညီးရယ်ဆွဲရโอเคอพอแล้วพี่รอพี่พี่รอพี่สรแล้วเนี่ยเอาเพนเพนซวยเลยอ่ะเพนซวยแล้วมาสักแก้วโอเวอร์โอเวอร์ชิดเลยโดมโอเคเอาไว้ซวยเลยชิชิกูพี่ๆแล้วซวยเนาะชิกูพี่ๆซวยแล้วอะขอลองนี้เลยเปียโอ้ซอรี่เนี่ยเราโอเวอร์โดมเนี่ยเอาดีกว่าเนาะทุกทีเลยเอาดีมากโดนัทဆိုတဲ့ခေါင်းလေးတော့နော်โอเคပြီးရင်ဒီခေါင်းလေးကိုအထည်ခေါင်းလေးနည်းနည်းလေးတေးလိုက်โอเคဒီခေါင်းအရောင်တစ်ခါလေးပြောင်းလာလိုက်မယ်နော် format လေးမှာ no shape ပဲ no shape ပဲပြီးတော့ဒီခေါင်းကိုနော်โอเค sorry no shape no outline no outline ပြောတာဒီကောင်းစိုက်မှာဝက်ကိုနည်းနည်းလေးရှို့လိုက်မယ်โอเคဒီကောင်းရဝက်က1ဆိုတော့ဒီကောင်းလည်း1နဲ့ပြန်လိုက်မယ်အာဒီကောင်းပထမဆုံးနည်းနည်း rotate ရင်လုပ်လိုက်နော် rotate လုပ်ပြီးတော့โอเค1ကော်ပီပြန်ကူလာလိုက်နော်ကော်ပီပြန်ကူကြနည်းနည်းလေးပြင်ချင်လိုက်မယ်ကဲတော့နည်းနည်းလှည့်လိုက်မယ်ဒီဘက်ပြီးတော့မဆိုင်မှာဝါမပြန်ထားပြီလဲပြန်တကောင်းမယ်ကော်ပီပြန်ကူမယ်နော်ကော်ပီပြန်ကူပြောတကောင်းရောခုနတိုင်းဆိုတော့ဒီဘက်မှာနေပြန်လိုက်မယ်ကဲဆိုင်မှာကဘာမှပြန်ထားမယ်ဒီကနေ့လိုနေတယ page count ပြန်ကြည့်ရအောင်နော် okay ဒီကောင်ကအဝိုင်းလေးလောက်ထားအဲ့တော့ဒီကောင် over နဲ့ပြတော့လိုက်မယ်
ยังวะโนออนไลน์ก็เราว่าผิวมีอะไรเนาะโอเคน้องถ้าอุบัติเหตุน้องถ้าสวยไหมจะดีสวยโอเคเพิ่งซื้อด้วยพี่เพิ่งซื้อด้วยส่วนน้องที่เพิ่งจิ้วแบบกบีเปียงกูไลน์นะกบีเปียงกูพี่รอว่าเราดูว่าดีมาที่เขาเรียกนั่นแน่ที่ตัวที่ไลน์ไหมที่ว่าอย่างมันเปียงไลน์เนาะที่จะน้องที่เขาเอาผิวของไปไลน์ไหมผิวอะไรเนี่ยเฉลี่ยผิวนั่นแน่เปลี่ยนตีไลน์โอเคถ้าสมมติเป็นตัวเป็นน้องบีไว้เนาะโอเคถ้าเราคอลงสลับไปเลยสลับไปก็คอนโทรลจีคอนโทรลจีเนี่ยกรุ๊ปไปเลยไหมบอลีเนี่ยเนี่ยดูเลยว่าโอเคถ้าเรากรุ๊ปทุกคนไหมคอนโทรลดีถ้าชิมาที่ไหนไหมเป็นเลยเพลงอันนั้นนที่นี่ก็รู้พี่ได้แล้วนั่นในลิชีเลยโอเคเพลงในบีดอวีก็บอกอะไรบีดอวีว่าบีดอวีสุดเนาะโอเคเดี๋ยวมาที่เราไลน์ไลน์เชื่อเดียวโดมเนาะเดี๋ยวมาเงี้ยเลยที่เราเสียเนาะโอเคที่เงี้ยเสียเขาเลยเดี๋ยวมาเชื่อพี่บีเสียเลยใช่ไหมครับเชื่อพี่เลยนะเดี๋ยวว่าหนีว่าเชื่อไม่พี่เสียเนาะเสียแล้วเขาไปที่ไหนพี่กูน่าได้ไหมที่กองออนไลน์เนี่ยมาตอนเอาวัตถุไปอะไรนะเว้ยมันก็เลยแน่ๆที่ไปจีเลยนะก็โอเคพี่เราโอเบนได้ไหมเนาะโอเบนได้ไหมทัศน์สวยไหมอารมณ์ดีคอนโทรลดีคอนโทรลดีพี่เราที่กองแน่ๆที่ตีเลยสวยขนาดสวยเองก0.1ก็ประมาณ50พี่ว่าอย่างก็ลองสลับไปดูโน้ตออนไลน์ไปเลยเนาะโน้ตออนไลน์สวยโน้ตออนไลน์
มันมีมากกว่าเราว่าจะเราพิองพิองไปเลยอะไรไม่ยองไปเลยนะจะเราพิองไปเลยไหมพี่เรนคุณดูจีรุ่งไหมเนาะคุณดูจีรุ่งเยอะคุณดูดีคุณดูดีเป็นในวันไหนดูอะไรมีอะไรโอเคเล่บุ๋มเราปีรอยมีเล่บุ๋มปีรอยส่วนจะเอาโมโลโวจันเนี่ยเนาะโอเคจะเอาที่มาเล่บุ๋มเราใส่รอยเนาะจะเอาบอลเนี่ยอโมบุ๋มใส่บุ๋มเราดูดิแล้วอโมบุ๋มใส่ไหมที่กองคุณดูจีบีอะไรไหมเนาะกรูเฟดอะไรเป็นนันเนลิตี้อะไรตีวิวทอกันโอเคอโมซ่าใส่ไหมอโมซ่าใส่ไหมเนาะโอเวอร์โอเวอร์เชลิวตรงเนาะโอเวอร์เชลิวตรงไหมปีต่อไปเดี๋ยวมาทรายเงี้ยเอาเรตังเงี้ยเรตังเงี้ยลีน่าดีกว่าพี่อะไรไหมอะไรอ่ะโอเคอะไรอ่ะนี่พี่อะไรสิเนี่ยจีเนาะได้จีมละเดี๋ยวอะไรเอาเนี่ยเราสิเนาะปูเราจีละโอเคพี่อะไรดีกว่าว่าคอนโทรลท็อปแล้วเสร็จแล้วพี่อะไรพี่อะไรฟอร์แมตเดี๋ยวมาฟอร์แมตเดี๋ยวมาจีใช้เดี๋ยวเดี๋ยวมาแฟร์มันโอเคเนาะประมาณปีปีเองก็ได้เรื่อยๆที่กองเลยที่กองเล่นดูแล้วเนาะที่จะมาคู่กันเลยแล้วที่กองดูออนไลน์มีอะไรไหมดูออนไลน์ก็ละโอเคก็ละว่าที่จะดีอย่างอยู่แล้วเนาะโอเคดูออนไลน์โอเคปีรอยเองอันนี้เป็นสตูดิโอนี่เลยมั้งบาลานซ์เลยกันโอเคที่กองเราจะที่กองตรงไหนไหมเนาะโอเคปีนี้ที่กองเราโน้ตอะไรปีอะไรเนาะโน้ตอะไรโดนอะไรไปรอบยาวนะครับในปีอะไรไปโอเคปีต่อเลยสิทีนี้กูลองคุณดูจีเราแหละครูเป็นอะไรเนาะคุณดูจีเราเป็นคุณดูจีเป็นอะไรโอเคพี่วันที่กองว่าอย่างเดียวเป็นไหมโอเคพี่วันโอเคที่กันไม่สุดหรอกเนาะอย่างนี้ถ้าพี่เราอยู่ไม่อยู่เฉยเลยที่มาที่กองนี้เฉยละโอเคที่กองนี้จะเราดีกว่าอย่างกูละเลยสลับทับกันไปนะด้วยอย่างเช่นว่าถ้าเกิดที่บอกมาเนี่ยที่บอกมาที่เขาเล่นชิวส่วนใหญ่ที่อันนี้อยู่อย่างเนาะโอเคที่มาที่เขาเรกเลทเท่าไรเรกเลทเท่าไรจะน้องที่มาอัลลูบิดาสุดหรอไม่ยินดีเลยเพราะอัลลูบิดาส่วนที่มาอัพไปเลยเช่นที่เขาเนี่ยที่จะปูยาวอ่ะโอเคถ้าคอนโทรลที่จะกูไหมน่าได้ไหมเปลี่ยนกันเลยเนาะ
มูโรปีเลยเนาะมูบีเราได้ใช่ไหมจะลองมาทรายเงินได้อยู่ไหมโอเคจะลองทรายเงินได้ทุกส่วนเลยไหมทรายเงินเสร็จแล้วทรายเงินมาดูทรายเงินเรียนได้ก่อนเรียนให้เพียบทุเลยคุณเอาได้ไหมเนาะคุณทุพีท็อปฟอร์มาเด็กก็อาจจะใช่เด็กก็ฟรีมันโอเคเรียนก่อนเพียบทุเลยเนาะเรียนก่อนดีกว่าขนาดเท่าก็นอปูเลยเนาะสันดูปันนะนอปูอยู่แล้วที่ก็ว่าไอ้ยองทำไมไม่ไปเลยไหมโอเคเปลี่ยนรูปอะไรเนาะเกิดการรูปอะไรเปลี่ยนอะไรเกิดปีไรปีไรยังดีกว่าในชั้นอะไรตรงนั้นเนาะเวียมูเลยปีไรยามูปีไรยังก็ลองสลับปีเนาะคนดูชีอะไรปีนี้ในในเลตีอะไรไหมยามูเลยสวยด้วยเนาะแล้วที่เราจะเราทำอะไรเท่าแต่งดีสวยไหมเท่าแต่งดีก็จะเราที่เชิงอยู่ตรงเนาะโอเคเท่าแต่งวิจิตรว่าที่เราคนนั้นได้เราไหลไหมโอเคพี่เอ๋จะรู้นะคือสลับไปไหนไหมเนาะฟอร์มาเด็กออกมาจะเชื่อถือเนาะฟอร์มาเนี่ยไปไหนโอเคนักพูดเราสลับเท่าไปแล้วเดี๋ยวมาเอาไหลมาโน้เอาไหลไปไหนไหมโน้ไหลไปไหนไปแล้วก็แล้วมาก็โอเคที่กองนี้ไปไหนไหมเนาะเก็บอยู่ไงคนดูจีนะคือรู้อะไรไหมโอเคพี่รอยนี่ก็หูสั่นดูแบบน่ากลัวปูเลยเนาะโอเคโอเคตอนนี้ถ้าสมมติเราเท่าไหร่ในปีรอยเนาะเท่าไหร่ในปีรอยส่วนเราจะบอกว่ายี่ห้อโมลิเดตินะเนี่ยเรายี่ห้อโมลิลงนะยี่ห้อไม่ลงเลยส่วนเราจะเอาดีทรังเกอร์ดูเลยไปตัวไหนเนาะทรังเกอร์ที่มาที่กองโอ้คุ้มเลยอะไรไหมออนไลน์
เฮ้ยที่ก่อนเลยนัวออนไลน์ไปไหนไหมนัวออนไลน์ไอยองรอเคทียองไปไหนเนาะยองไปไหนไหมผมว่ายังไม่เจอเราต้องอยู่ไปอ่ะโอเคก็เลยดูออนไลน์ก็เราเราที่ก่อนไปแล้วเนาะเออยี่แกหมดทุกคู่เราไปเลยนะเดี๋ยวบอกว่าอย่างนี้นั่นเนี่ยเปลี่ยนไปเฮียยี่แกหมดเลยพี่รอพี่อันนี้เราจะเอายี่แกหมดผมว่าพงลีลงไหลไหมพงลีจะเอาเขาเลยสวยเลยสวยพี่รอสนุกกันนะพี่รอโอเคกาลาวพี่ยอมพี่ไหลไหมพี่รอยอมลีนั่นเองชอบเลยพี่เห็นตู้เย็นรู้ออนไลน์กูออนไลน์ก็คือลงไปแล้วเนาะออนไลน์
พี่ลองไปได้ไหมเช็คด้วยไวเลยวันนี้ในปีจีเลยโอเคทีนี้เราจะเอาไอ้ยี่เกมูตรงเลยเนี่ยปีกว่าเนาะปีกว่าจะเอาทีนี้เราจะเอาไปแบบนั้นจะรู้เช่นเราจะดีไซน์ในทับไปด้วยสวยจังเลยเออเราจะเอาไอ้ที่จะน่าชื่นชมเนี่ยจะเอาไอ้คุณแม่มาที่ว่าไปบ้างเออจะเอาไอ้ยูทูบชาแนลเลยนะสับสไครต์เราไปบ้างเราต้องสู้กันเนาะ